హాయ్ ఫ్రెండ్స్, వెరీ గుడ్ మార్నింగ్. నేను మీ డాక్టర్ P.V. Narsimha Rao, డెంటిస్ట్, చిగురు వ్యాధి నిపుణుడిని. సో మీరందరూ క్షేమంగా ఉన్నారని భావిస్తున్నాను. మరొక కొత్త టాపిక్తో మళ్ళీ మీ ముందుకు వచ్చాను. అదేంటంటే బ్రక్సిజం. చూడొచ్చు, బ్రక్సిజం అనే కండిషన్, ఇది మెడికల్ టర్మ్ అండి. దేనికి మెడికల్ టర్ము? టీత్ గ్రైండింగ్కి. సో మనం టీత్ కొరకడము అంటే రాత్రిపూట స్ట్రెస్ లెవెల్స్ ఎక్కువ అవుతే చిన్నపిల్లలు ఒక 5-10 ఇయర్స్ నుంచి ఒక 40 to 45 ఇయర్స్ వరకు మనము ఈ ఏజ్ గ్రూప్ వాళ్ళలో ఈ పళ్ళు కొరకడము, పళ్ళు అరగదీసుకోవడము, ఇట్లా అనడము, ఇట్లా క్లెంచ్ చేయడము. సో ఈ టీత్ క్లెంచింగ్ అండ్ టీత్ గ్రైండింగ్ ఇవి బ్రక్సిజం కండిషన్లో వస్తాయండి. సో బేసిక్గా ఈ ఏజ్ ఫ్యాక్టర్ వాళ్ళకి వస్తుంది. మరీ 45-50 వరకు అంత రాదు. ఇంకా మళ్ళీ 60 పైన వచ్చేసరికి అందరు రిటైర్మెంట్ అవుతారు కాబట్టి వాళ్ళకి స్ట్రెస్, టెన్షన్, యాంగ్జైటీ, ఫ్రస్ట్రేషన్ ఇవన్నీ తగ్గిపోతాయి కాబట్టి ఈ టీత్ గ్రైండింగ్ అనేది చాలా తక్కువ ఆ ఏజ్ వాళ్ళకి. సో మనం డీల్ చేసేది 10 to 12 ఏజ్ నుంచి 40 to 45 ఏజ్ వరకు. ఇవి చాలా సర్వసాధారణము. సో ఈ టీత్ గ్రైండింగ్ గురించి మనము తెలుసుకుందాం. బేసిక్గా 2 కేటగిరీస్లో మనం డివైడ్ చేసుకోవచ్చు. అంటే ఎందుకు ఈ బ్రక్సిజం, ఈ టీత్ గ్రైండింగ్ ఎందుకు వస్తుంది అనేది మనము 2 కేటగిరీస్లో డివైడ్ చేసుకుందాం. ఒకటేమొచ్చి నిద్రలో వచ్చే వాళ్ళకి, చిన్నపిల్లల నుంచి కొంచెం 20 to 25-30 ఇయర్స్ వాళ్ళకు కూడా ఈ నిద్రలో రావడం సహజం. సో స్లీప్లో నిద్రలో రావడం అంటే ఇన్వాలంటరీ అనమాట. మనకు తెలియకుండానే నిద్రలో మనము టీత్ గ్రైండింగ్ కానీ టీత్ క్లెంచింగ్ కానీ చేసుకుంటాము. సో ఆ టైం పీరియడ్లో ఏంటంటే ఫిజికల్ కావచ్చు, మెంటల్ కావచ్చు, సైకలాజికల్ కావచ్చు, జెనెటికల్గా కావచ్చు, నిద్రలో ఈ కొరుక్కోవడం సహజం. అది ఇప్పుడు డే టైంలో, అంటే నిద్ర లేని టైంలో ఎందుకు మనం కొరుక్కుంటున్నాము? ఎమోషనల్ యాంగ్జైటీ, స్ట్రెస్, టెన్షన్, ఏదైనా ఎమోషనల్గా యాంగర్ అయినా కానీ ఏం చేస్తాము, ఫ్రస్ట్రేట్ అయినా కానీ, టెన్షన్ వచ్చినా కానీ మళ్ళీ నెయిల్స్ కొరుక్కుంటాము. ఆ హ్యాబిట్ కూడా కొందరికి ఉంటుంది అనమాట. సో నెయిల్స్ కొరుక్కుంటే ఓకే. అలా నెయిల్స్ కొరకకుండా పళ్ళు అరగదీసుకుంటూ, పళ్ళు క్లెంచ్ చేసుకుంటూ ఉంటే మాత్రం అది రైట్ సైడ్ కానీ లెఫ్ట్ సైడ్ కానీ ఒక సైడే మీరు కొరికితే మాత్రం ఆ దగ్గర ఉండే మజిల్స్ అంతా గట్టిగా ప్రెషర్కి గురై పెయిన్ వస్తుంది. అలాగే ఇక్కడ టెంపరోమాండిబులర్ జాయింట్ ఉంటుంది. ఈ దవడ ఈ స్కల్కి అటాచ్ అయ్యే జాయింట్ టెంపరోమాండిబులర్ జాయింట్. ఈ డిస్క్ దగ్గర కూడా టెంపరోమాండిబులర్ జాయింట్ దగ్గర బాగా స్వెల్లింగ్ రావడము, పెయిన్ రావడము, క్లిక్ సౌండ్ రావడము జరుగుతూ ఉంటుంది అనమాట. అది మీరు గ్రహించవచ్చు. సో ఈ వీడియో కొత్త వాళ్ళు చూస్తున్నట్టే కంపల్సరీ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద సబ్స్క్రైబ్ బటన్ ఉంటుంది, ఆల్ అని ప్రెస్ చేస్తే మీకు ఏ నోటిఫికేషన్ అయినా మీకు చెంతకొచ్చి వాళ్తాయి. సో ఎందుకు ఇది చెప్తున్నానంటే, ఈ వీడియో చాలామందికి నా పేషెంట్స్ కానీ ఫోన్ చేసి అడుగుతుంటారు, ఈ ప్రాబ్లం వచ్చిందండి అని. సో అందుకోసమే ఈ వీడియో తీయడం జరుగుతుంది. మీకు తెలిసిన వాళ్ళు, మీ బంధువులకు ఎవరికైనా ఇది వీడియో షేర్ చేస్తే వాళ్ళకు కూడా ఇన్ఫర్మేటివ్ అనిపిస్తుంది, వాళ్ళు చూసి నాలెడ్జ్ పొందుతారు. సో కాజెస్ చెప్పాను, ఈ 2 కాజెస్ ఉంటాయి. దీనికి సిమ్టమ్స్ ఏంటి? మనకి నిద్రపోయేటప్పుడు వచ్చే వాళ్ళకి, నిద్రలో కొరుక్కున్న వాళ్ళకి చాలా సంవత్సరాలు అయ్యే వరకు కూడా తెలీదు ఆ ప్రాబ్లం ఉందని. సో అట్లా కొరుకుతూ ఇక్కడ మజిల్స్ అంతా నొప్పేస్తుంది, ఇక్కడంతా నొప్పేస్తుంది, ఇక్కడ క్లిక్ సౌండ్ వస్తుంది జాయింట్ దగ్గర అనేది కంప్లైంట్ చేస్తుంటారు అనమాట చాలామంది. సో అదొక ప్రాబ్లం ఉంది. దీని సిమ్టమ్స్ ఏంటి? ఇలా టీత్ సెన్సిటివిటీ రావడము, పెయిన్ రావడము, పళ్ళు లూజ్ కావడము, ఈ ఎనామిల్ వేర్ ఆఫ్ అయిపోవడము, ఏమన్నా క్రౌన్స్ ఉన్నా లూజ్ అయిపోవడము, ఏమన్నా సిమెంట్ ఫిల్లింగ్ ఉన్నా ఊడిపోవడము, ఇలాంటివి జరుగుతుంటాయి. కొరికి ఈ జాయింట్ దగ్గర లాక్ అయిపోవడము. లాక్ అయితే నోరు ఎక్కువ తెరవలేరు, నోరు ఎక్కువ ముయ్యలేరు, అలాంటి కండిషన్ ఉంటుంది అనమాట. స్లీప్ డిస్టర్బ్ అవుతూ ఉంటుంది. సో ఇది మేజర్గా సిమ్టమ్స్ ఈ బ్రక్సిజంకి. మెయిన్గా కాంప్లికేషన్స్ ఏంటంటే బాగా హెడేక్ వస్తుంటుంది, క్లస్టర్ హెడేక్ లాగా వస్తుంటుంది, జాయింట్ దగ్గర పెయిన్ వస్తుంది, మజిల్స్ దగ్గర పెయిన్ వస్తుంది, పళ్ళు లూజ్ అయిపోతాయి, సివియర్ హెడేక్, స్వెల్లింగ్, జాయింట్ దగ్గర స్వెల్లింగు, ఇవన్నీ చెవి చూస్తారు. మెయిన్ కాంప్లికేషన్స్. మనం ఏమైనా కాజెస్ చూస్తాము, సిమ్టమ్స్ చూస్తాము, కాంప్లికేషన్స్ చూస్తాము. బేసిక్గా ఇప్పుడు ట్రీట్మెంట్ సైకలాజికల్, మెంటల్ రిలీఫ్ అవన్నీ కావాలంటే ఏం చేస్తాం మనము? బాగా నిద్రపోవాలి, యోగా చేయాలి, డీప్ బ్రీతింగ్ ఎక్సర్సైజ్ చేయాలి. మనకి ఏమైనా ఆసనాలు వచ్చినా అవి చేసుకొని డీప్ బ్రీత్ ఎక్సర్సైజ్ చేసేస్తే మీకు టెన్షన్ రిలీఫ్ అవుతుంది, ఎమోషనల్ హ్యాంగర్, ఫ్రస్ట్రేషన్ నుంచి రిలీఫ్ అవుతారు. సో అదొకటి, దాని ద్వారా బ్రక్సిజంని నివారించుకోవచ్చు. ప్లస్ బేసిక్గా మాల్ అక్లూజన్ అంటే
పళ్ళల్లో స్పేస్ రావడం, ఈ దవడ ముందుకు రావడం, ఈ దవడ వెనకాల ఉండి సరిగ్గా పళ్ళు అలైన్మెంట్లో లేని పక్షాన అప్పుడు కూడా పళ్ళు కొరుక్కునే ఆస్కారాలు ఉంటాయి. సో అప్పుడు క్లిప్ ట్రీట్మెంట్ చేసుకొని అది సరి చేసుకుంటే అప్పుడు కూడా బ్రక్సిజం తగ్గిపోతుంది. సో మళ్ళీ మీ డెంటిస్ట్ దగ్గరికి వెళ్ళిపోయి ఇలా ప్రాబ్లం చేస్తే ఒక థిన్ షీట్గా ఒకటి మార్కర్ పెట్టేసి ఎక్కడెక్కడ హై పాయింట్స్, ఎక్కడెక్కడ పళ్ళు ఎత్తుగా ఉన్నాయో అక్కడ మార్కింగ్స్ వస్తాయి మనకి పాయింట్స్. మార్క్ పాయింట్స్ దగ్గర ఎక్కడెక్కడ హైట్ ఉందో అక్కడ అరగ తీసేస్తారు డెంటిస్టు. సో అప్పుడు మీరు కొరికినా అంతగా ప్రెషర్ పడదు. సో అలా అక్లూజల్ అడ్జస్ట్మెంట్ అంటారు దాన్ని, అది అరగదీస్తారు. ఇదొక ట్రీట్మెంట్. ప్లస్ లాస్ట్ అండ్ బెస్ట్ ట్రీట్మెంట్ ఏంటంటే ఇది అక్లూజల్ స్ప్రింట్స్ అంటారు, మౌత్ గార్డ్స్ అంటారు, నైట్ గార్డ్స్ అంటారు, చాలా పేర్లు ఉన్నాయి దీనికి. సో ఇది ట్రాన్స్పరెంట్ ఉంటుంది. మీ డెంటిస్ట్ దగ్గరికి వెళ్తే పైన ఇది కింద నైట్ గార్డు. సో మీరు పైన గార్డ్ అన్నా కింద గార్డ్ అన్నా ఏదైనా ఒకటి డెంటిస్ట్ మీకు ప్రిఫరబుల్గా మీకు అచ్చి తీసుకొని మీకు 2 అవర్స్లో మీకు ఇది ప్లేస్ చేస్తారన్నమాట. సో నైట్ పూట అలవాటు ఉన్న వాళ్ళు నైట్ పెట్టుకోవచ్చు. పొద్దున పూట కొరికే అలవాటు ఉన్న వాళ్ళకి పొద్దున రాత్రి రెండు రకాలుగా మీ ఇష్టం, మీకే తెలుస్తుంది ఎప్పుడు మీరు కొరుక్కుంటారు అనేది. నైట్ పూట కొరుక్కునే అలవాటు తెలియదు కాబట్టి పక్కన స్లీపింగ్ పార్ట్నర్స్ ఉంటారు కదా, పక్కన పడుకునే వాళ్ళకి విపరీతమైన సౌండ్ వస్తుంది, కొరికే సౌండ్, లౌడ్ వాయిస్ వస్తుంది అనమాట కొరుకుతున్నాడని. సో అప్పుడే నైట్ పెట్టుకోవడం మీరు అలవాటు చేసుకోవచ్చు. సో దీనివల్ల ఇది కుషనింగ్ ఎఫెక్ట్ ఉంటుందండి. సో ఎప్పుడు మీరు కొరికినా ఈ ఫోర్సెస్ అంతా డిస్ట్రిబ్యూట్ అవుతాయి. సో మీకు ఒకే విధంగా కొరికి ఆ ఒక్క దగ్గరే పళ్ళు డ్యామేజ్ అరగవు. ప్లస్ ఈ మజిల్ ఏం పట్టుకోదు, ఈ టీఎంజే జాయింట్ క్లికింగ్ సౌండ్ రాదు, అన్నీ ఫ్రీ అయిపోతాయి అన్నమాట. సో మీ డెంటిస్ట్ దగ్గర పోయి మీకు పళ్ళు అచ్చి తీసుకొని పైన పెట్టాలా కింద పెట్టాలా అని డిసైడ్ చేసేసి పెట్టేస్తాడు. సో ఇది మీకు ఎప్పటి వరకు అది ప్రాబ్లం రిలీవ్ అయ్యే వరకు మీరు అది వాడుకుంటూ ఉండొచ్చు. సో ఈ వీడియో నచ్చినట్లయితే బాగా లైక్ చేయండి, బూస్టప్ అవుతుంది. లైక్ చేసేసి మీ ఫ్రెండ్స్ ఫ్యామిలీకి షేర్ చేసేసి కిందన్న సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి ఆల్ అనే బటన్ ప్రెస్ చేస్తే మీకు ఎటువంటి వీడియోస్ నేను ఫ్యూచర్లో పెట్టినా మీకు తొందరగా నోటిఫికేషన్ రూపంలో వస్తుంది. సో అంటిల్ దెన్ టేక్ కేర్, బాయ్, హ్యావ్ ఎ నైస్ డే, బీ పాజిటివ్, బీ హెల్దీ, బాయ్.